गुड इवनिंग स्टूडेंट्स, आफ्टर ए लॉन्ग गैप दैट मीन्स आफ्टर ए लॉन्ग वैकेशन टुडे वी आर अगेन गैदर्ड हियर। सो नाउ टुडे वी आर गोइंग टू स्टार्ट द डेसिमल चैप्टर अकॉर्डिंग टू योर न्यू सिलेबस। ओके, सो दिस इज पार्ट बी एंड ओपन पेज नंबर 34। ओके, हियर यू सी इन द डेसिमल पार्ट डेसिमल चैप्टर फर्स्ट दिस आर रिमेम्बर। रिमेम्बर मीन्स एक्चुअली यू स्टडीड अर्लियर। ओके, दिस इज कॉल्ड डेसिमल फ्रैक्शंस। द फ्रैक्शंस हैविंग डिनोमिनेटर एस 10, 100 और थाउजेंड्स एंड सो ऑन कॉल डेसिमल फ्रैक्शन। तमें जिबिलाक फ्रैक्शनर की थके डिनोमिनेटर 10, 100, 1000 ये बिलाक है ताहतो की बिलिक है डेसिमल फ्रैक्शंस बिलिक है। जैसे 9/10 एग्जांपल दिसे 9/10 9/100 टू 234/1000 ये बिलाक की है डेसिमल फ्रैक्शंस। माने तलत 110,000 এইবিলাক থাকিলে তাক ডেসিমেল ফ্ৰেকচনছ বুলি কয়। ওকে, ইয়াত কৈছে চাৰ্কেল দা ডেসিমেল ফ্ৰেকচনছ। ডেসিমেল ফ্ৰেকচনছবিলাক চাৰ্কেল কৰিব, যদি কৰি থৈ দিবা। নেক্সট এইখিনি নালাগে, নেক্সট তোমাৰ এইখিনি চাই ল'বা। নেক্সট আহিল ভেৰি ইম্পৰ্টেণ্ট, কনভাৰ্ট দ্য ফলোয়িং ডেচিমেল ইনটু ফ্ৰেকচনছ এজ চুন। ওকে, ডেট মিনছ উই আৰ গোয়িং টু কনভাৰ্ট decimals into fractions। okay, decimal or fraction ami keneke convert korim। okay, so moi ketaman korisu je bujai dim saba। convert the following decimals into fractions mane decimal ot dia thakiba fractions ot nim। okay, so 2.3 eto fractions ot ki likhim 2.3 mane swa 2.3 এটা কথা মন দিবা, ফ্ৰম ৰাইট চাইড ডেট মিনচ ফ্ৰম দিছ থ্ৰীৰ পৰা চাবা তুমি, থ্ৰীৰ পৰা মানে এইটো নম্বৰৰ পৰা, থ্ৰীৰ পৰা কেইটা নম্বৰৰ পিছত এই ইয়াত পইণ্টটো আছে, থ্ৰীৰ পিছত তাৰমানে থ্ৰীৰ পিছত কেইটা নম্বৰৰ পিছত তাৰমানে পইণ্টটো আছে ৰাইট চাইডৰ পৰা, তাৰমানে ৰাইট চাইডৰ পৰা কেইটা নম্বৰৰ পিছত ইয়াত পইণ্ট আছে। চ' ৰাইট চাইডৰ পৰা চোৱা তুমি 2.3, ইয়াত যদি তুমি লেফ্ট চাইড ৰাইট চাইড কৰি লোৱা ৰাইট চাইড হ'ল 3, হয়নে? চ' ইয়াত 3ৰ পিছতে আছে পইণ্ট। অ'কে, 3ৰ পিছতে পইণ্ট আছে, গতিকে এটাৰ পিছত পইণ্ট আছে, গতিকে এটাৰ পিছত পইণ্ট থাকিলে এইটো পইণ্টটো উঠি যাব আৰু এইটো কি হ'ব 23/10 হ'ব। অ'কে, নেক্সট আৰু এক্সাম্পল দিলে গম পাবা, এইটো আছে 23.5। Again from right side you just check from how many numbers you get the point. Keita number of pishot point ase 1, that means after 5 kebal 5 or pishote point ase hoine etar pishot point ase from right side hoine. So hole ki hobo yet point uthai dia 235 likha aru by tolot 10 hobo mane eta 0 etar pishot point ase right side or pura etar pishot point ase gotike only 10। ओके, यात 5.78 फ्रॉम राइट साइड यू से 1, 2, 8 गोल 7 गोल तार पिछत दे पॉइंट माने दुतार पिछत राइट साइडर पुरा दुतार पिछत पॉइंट আছে গটিকে তলত দুটা জিরো মানে 578/1000। ओके, 100 তো দুটা জিরো আছে, ইয়াত দুতার পিছত পয়েন্ট আছিল 0.7 5.78 তাত রাইট সাইডের পৰা দুটার পিছত পয়েন্ট আছিল গটিকে 578/100। ওকে, ইয়াত চোৱা 0.2358 ফ্ৰম ৰাইট চাইড ইউ কাউণ্ট 1, 2, 3, 4 অৰ্থাৎ 1, 2, 3, 4 চাৰিটাৰ পিছত আফটাৰ 4 নম্বৰ্ছ ইউ গেট দ্য পইণ্ট। অ'কে, চ' গতিকে তলত কি হ'ব পইণ্টটো উঠি যাব 2358 তলত কি হ'ব 4টা 0 মানে 1 তাৰপিছত 4টা 0 মানে 10,000। সো ডিভাইডেড বাই 235 ডিভাইডেড বাই 10,000 হ'ব, বুজি পালানে? ফ্ৰম ৰাইট চাইড আফটাৰ 4 নম্বৰ্ছ পইণ্ট আছে,
গতিকে তলত ফোরটা জিরো লগাইছো ওকে সো আই থিঙ্ক এই তোমালে বুঝি পালা এতিয়া তোমালোকৰ এইকেইটা টাস্ক টু দ্য রিমেইনিং আর দ্য হোমওয়ার্ক 4 5 6 7 8 9 দিজ আর দ্য হোমওয়ার্ক ফর ইউ ওকে